บานเตี้ยงรุมวอนบอวสเตอร์กระตุนเอโมสำหรับแวะมาสอบเรียนในครั้งที่ก่อนเดือนบัดกรมดนตรีได้กำปองบางฮันวอเตอร์มินยังประชันในเรื่องกันจัดรูตัวบ่ห้องมีเอจีทีวีในปัจจุบันนี้คือกรมดนตรีกำปองและทุกบ้านในการจับอารมณ์ชีคลังปีสมณะมดตุสนิกชนมดนะสตาร์ชิปเซ็คคือมดอยู่บ่ไว้แต่งขนมหนึ่งกราบปฏิไอกรมดนตรีนี้คือมีนมหิจตามีนฉันแต่มีนกับพัฒนาจัดกระปุกมีนโกดายมีนโกดบ่มน้องมีนได้สบันอย่างฉบับรัวดำใบตุลบ้านในการควบคุมคือกรมดนตรีนี้คือบานเตรียมแดกขณะรู้จิตสลายดำไปเฟิร์ดดมนาวชุบตัวมกอัดชุบโชหายเหมือนออกสังคมเต้หนึ่งชี้ยิ้มหายในขนมแว่นนี้กรรมที่บอกเยอะหนึ่งบานจะเช็คเนื้อการแต่พฤษดาธาตาจำนวนครั้งรบบอการ์ตูนอิโมเนื้อจำนวนไหนบาดชีพครั้งรบบอบกุลแบบเนี้ยยังแต่งแต่บานดังหายคือจับพระดำปีบกุลยังเหมือนเนี้ยเธอแต่ดังทายยังมีนขึ้นได้สมบัติจังเฟื่อไว้ยังจังสำหรับโกดายสำหรับชีวิตรบบอยังแต่ยังจังบานเอาไว้เป็นประกอบហើយប្រធានក្រុមបានចែកចំណេញពីខាងដើមហើយតែយើងនៅមិនទាន់ដឹងអំពីសមាជិកក្រុមនីមួយៗថាតើមានការចូលរួមកម្រិតណាជួនកាលយើងនៅលើទូកតែមួយក៏តែយើងមិនបានចូលរួមប្រឹងទាំងអស់គ្នាក៏មិនបានដែរដូច្នេះវាជាចំណែកនៃភាពជោគជ័យទាំងអស់គ្នាបាទដែលផ្ដើមចេញពីសមាជិកនីមួយៗនៅឧបត្ថម្ភធំនៅក្នុងកម្មវិធីរបស់យើងគឺស្រាបៀរកម្ពុជាសូមអបអរសាទរចំពោះស្រាបៀរកម្ពុជាដែលបានឈ្នះនិងទទួលរង្វាន់បាទមេដាយមាសបាទស្រាបៀរពិភពលោកចំណាត់ថ្នាក់លេខ3នៅក្នុងការប្រកួតស្រាបៀរលំដាប់ថ្នាក់អន្តរជាតិនៅប្រទេសអង់គ្លេសនាឆ្នាំ2013ស្រាបៀរកម្ពុជាស្រាបៀរជាតិមោទនភាពជាតិចា៎នៅក្នុងវគ្គនេះលោកអ្នកនឹងជ្រាបថាតើគំនិតក៏ដូចជាគោលបំណងសំខាន់របស់ក្រុមការ្តូនអ៊ីម៉ូនឹងមានអ្វីបន្តទៀតដើម្បីជម្រាបជូនលោកអ្នកឥឡូវនេះខ្ញុំសូមសួរទៅខាងលោកដែនវិញម្ដងចា៎ក្នុងនាមលោកដែនគឺជាសមាជិកម្នាក់នៅក្នុងក្រុមការ្តូនអ៊ីម៉ូជាទូទៅវគ្គមុននេះខ្ញុំបានស្ដាប់ពីសម្ដីរបស់លោកឌិនក៏ទៀមទីឲ្យយុវវ័យរបស់យើងប្រសិនបើមានចិត្តស្រឡាញ់នៅក្រុមតន្ត្រីរ៉ុកនេះគឺត្រូវតែក្លាហានក្នុងការបង្កើតក្រុមតន្ត្រីខ្លួនឯងឡើងចា៎ប៉ុន្តែយុវវ័យរបស់យើងក៏ទៀមទីត្រូវការដឹងកតាផ្សេងៗដែលទម្រាំតែក្រុមការ្តូនអ៊ីម៉ូមកដល់សប្ដថ្ងៃនេះចា៎លោកដែនថាតើយើងឆ្លងកាត់ការរៀបចំនៃអត្តចរិតបត់បែនទៅតាមក្រុមរបស់យើងបែបណាខ្លះដែរដែលជាបច្ច័យល្អសម្រាប់យុវវ័យរបស់យើងចង់បង្កើតក្រុមរ៉ុកដូចជាការ្តូនអ៊ីម៉ូនេះចា៎បាទពេលខ្លះមានការលំបាកដែរដោយសារតែពេលកំពុងតែវឹកហាត់សមជួនកាលខ្ញុំលេងខុសអញ្ចឹងទៅគាត់ក៏ស្ដីឲ្យអញ្ចឹងទៅនៅមុខក្រុមនេះប៉ុន្តែខ្ញុំមានអារម្មណ៍អន់ចិត្តដែរដោយសារថាពេលខ្ញុំប្រឹងខ្ញុំលេងទៅគាត់ស្ដីឲ្យខ្ញុំអញ្ចឹងទៅខ្ញុំអន់ចិត្តប៉ុន្តែខ្ញុំមកគិតខ្លួនឯងទៅខ្ញុំគិតថាតាមពិតគាត់ចង់ឲ្យខ្ញុំល្អក៏ដូចជាអ្នកដទៃសំខាន់ខ្ញុំសង្ឃឹមថានៅក្រុមផ្សេងក៏នឹងមានមេក្រុមស្ដីឲ្យនឹងថាឲ្យគ្រប់គ្រាដែរប៉ុន្តែសង្ឃឹមថាអ្នកទាំងអស់គ្នានឹងខំប្រឹងស្រឡាញ់ក្រុមខ្ញុំបានមកដល់សប្ដថ្ងៃនេះក៏ខ្ញុំដោយសារតែការខំប្រឹងព្យាយាមហើយនឹងការ take care ពីមេក្រុមខ្ញុំដូចជាការស្ដីឲ្យពីបងថាចាអ្នកគ្រប់គ្នាគឺគេចង់ឲ្យខ្ញុំល្អដូច្នេះទៅអ្វីគ្រប់យ៉ាងគឺចង់ឲ្យល្អទាំងអស់ចា៎ឥឡូវសូមសួរសំណួរបែបវិញកំ plaign តិចណាទាំងអស់គ្នាមានការកត់សម្គាល់ទេថាសមាជិកមួយណាត្រូវមាត់ច្រើនជាងគេលោកឌិនក្នុងនាមជាប្រធានក្រុមចា៎សមាជិកមួយណាត្រូវមាត់ច្រើនជាងគេលោកភ័ក្រអ្ហ៎ចា៎សូមក្រោកឈរបន្តិចមិនអញ្ចឹងបាទអឺលោកភ័ក្រត្រូវមាត់ថាវាយអត់ចំកន្លែងត្រូវមាត់ឯងឲ្យវាយហាញឆ្វេងគាត់វាយស្គលច្រើនពេកដោយសារអីចា៎ដោយសារអីបានជាបាទហេតុអីបានត្រូវមាត់ច្រើនជាងគេគេងក្រោកក្រោកតាមពិតការស្ដីឲ្យនឹងវាមានខ្លឹមសារច្រើនដោយសារការស្ដីឲ្យរបស់ខ្ញុំនៅក្នុងកាតូនីម៉ូគឺខ្ញុំចង់បញ្ជាក់ទៅសំណួរដែលបងសួរថាដែលជាចំណុចខ្លាំងរបស់កាតូនីម៉ូបានន័យថាពួកខ្ញុំគឺចង់ឲ្យក្រុមភ្លេងខ្ញុំគឺចេះលេងទាំងអស់មិនមែនតែខ្លួនឯងនឹងចេះលេងតែរ៉ុកនឹងមួយមុខទេសំបីតែបត់ដតៃទៀតបត់របៀបផ្អែមលហែមបត់ខ្មែរបត់អីក៏យើងត្រូវតែចេះយើងត្រូវតែដឹងពីព្រោះយើងជាខ្មែរយើងមិនអាចមិនចេះលេងបទខ្មែរចា៎វាគឺជាការផ្ទុយស្រឡះអញ្ចឹងតែពួកគាត់ត្រែងតែត្រូវមាត់ដោយសារខ្ញុំតែនិយាយថាលេងឲ្យប្រើមនោចេតនាផងឲ្យប្រើអារម្មណ៍ផងមិនមែនគិតថាអាងតែហ្គីតាគ្មានវិញ្ញាណឬតែសំឡេងចេះតែកេះទៅពេលខ្លះគាត់ក៏អាចតាក់ទងវិញ្ញាណមួយយើងដូចគ្នាអញ្ចឹងចង់បញ្ជាក់ថាធ្វើម៉េចដែលត្រូវមាត់នឹងពាក់ព័ន្ធទៅរឿងហ្នឹងពាក់ព័ន្ធទៅរឿងថាធ្វើម៉េចក៏ដោយយើងត្រូវតែចេះលេងបត់យើងផងបត់គេផងកុំឲ្យគេចេះតែលេងបត់ប្រចាំប្រទេសមកមុខគាត់ចា៎ហើយមួយទៀតពួកគាត់ច្រើនណាគិតថា
บัดเฉียงเลยย่อมได้ตัวคือท่ากอดเฉินแต่เลี้ยงตัวบัดสะกดเลี้ยงอัดบ้านกอดเฉินแต่เผลอจัดกำสะบ้านในท่าตัวประตูประตอยระเบือนหรือก็กายชนายระเบียบสู้ล่ะฉันย่อมก็แผลบ้าอาการทั่วระเบียบสู้ล่ะนั่งปีน้าคือไอ้ทั่วบ้านได้บัดจำยืนกับตัวดิโม่ได้บัดสันเดท่าอ่านหนังเบียบวะยืนคอมพังเบียตัวยืนกลมบัดครูนายกลมมาในกลมเธอเบียบกลมสะยังอ่ะนั่งจักรประตูก่อนนะจำนวนพิเศษระบบประเทศกรมการ์ตูนอีโม่ตัวสาวมือตัวลูกตู้จีบบ้านเออบนสกัดท่าภายในขังขนมพนักงานระบบลูกนั่นคือบังคับไปพิมพ์จงใจฉลาดนะบางช่วงสตับอเมริกาเลือกลางระบบลูกคือลงบินคอมมิชเมนต์บินกลับประเทศอาจจะกลัวฉลาดเหมือนแต่ระบบที่เฟอร์ไอส์สำหรับชาวบ้านพิมพ์ชินดังน้อมคนโลกบ้านบางฮันจูนดาวตุสิกชนหนึ่งการใจจมเลยให้ดาวซาแต่ลูกกระถาเอาไว้ด้านเนี่ยดนตรีอาจจะเฟอร์บ้านวิจิรุงสามัญสำหรับมนุษย์ครุภเนตรน่าของอาจเฟอร์บานใต้บ่ยยืนเฟอร์ไว้ในเอาติเฟอร์เหมือนบานทียืนเฟอร์บานยืนในคลายจมูกออกจากก็มันแต่รอดกาไว้ในยืนสั้นหยาให้ยืนในเย่บ่สั้นในยืนขมิ้นน่าอาจเฟอร์บานต่างอ้อให้บานเนี่ยเฟอร์บานต่างอ้อคือจิตเทวดาแม่เนี่ยบานนี่คือจะไว้ในยืนจังกอดสังกอลให้ก็ในยมในมือเทียดสำหรับกาอบรมคือกาอบรมเวทัยจะเป็นรู้จิตนั่นคือบ่าวทาวินหรือวิ่งแต่พลายกาคือเวียบแอมจะแสดงลูกตัวหลัดพอไทยนี่คือในสาขาแสดงบนโต๊ะก็มันแต่คือเหมือนเม้นกัดบาดแวะแวะภายในนามูลในเรียงกายระบาดโลกคือกวาดบาดเพื่อยังไม่ช่วยจุ่มร้อนอยู่เลยคือจัดไอ้โลงการแต่ต้องพลังจัดบาดพลังจัดแต่ต้องพลังกายแต่ต้องพลังจัดจ้าแล้วส้มสู้หลุดแผ่นติประตูปีบ้านสนับสมได้ดอกกบขบายหนึ่งกลุ่มนัดสำคัญสำคัญระบาดโลกประเทศกระดมคือจีหลุดดินจ้าแม่ร้องไม่ได้จ้าก็ท่าสบายจัดเปได้ประเทศระบาดยังแสดงเอาไปพูดขนมสังคมกระซ่ามวยกีตาร์ทันใหญ่ทันใจโลสุพันธ์บ่าปามะได้สดายอ้ายนังไวนังโกนนังคลางจิงเกคือกดสลังจิงเกจ้าไม่ได้ธรรมดาเวก็สดายอ้ายมันเป็นการอันจะได้ได้ประทาก็สลังย่อมก็จังเรียนย่อมประทาเวกย่อมเขาย่อมเป็นจัดนังก็สดายอ้ายประทาก็ย่อมมันจังไอ้กดสดายย่อมลองเตี้ยได้ยังเจ็บชี้ยังกายตามด้วยกรอยแต่ยังเคยบ้านจ้าย่อมเป็นเขาย่อมเป็นจัดไอ้กดสดายอ้ายประทาย่อมก็อัดโจยจัดไอ้กดสดายอ้ายเฉยลองเตี้ยได้ล้อล้อเป็นแต่จ้าจุดไม่มีเส้นได้อยู่ไว้หรือว่ายิงจ้าอ๋อคนให้ขึ้นบนบนฉลองโจดเอาสมนัวหรือว่าสมาชิกกรมเนี่ยที่จังตั้งฮะแบบให้ได้ก็ช่วงใต้สังเกตเคยกีตาร์โซโล่มาดามกีตาร์บ้ามาดามสำหรับอุปกรณ์ดนตรีนะแต่ให้ได้ก็กรมหรือว่าผมแปะอุปกรณ์กีตาร์โซโล่ดอกตะปีดามให้ได้บ้างจ้าลูกท่านได้ตั้งมอสงับเต้จ้าสำหรับกีตาร์ปีดามฮัดไอ้บ่าเพียงเพยที่จ้าดำไรรับเวียดำไรอ้อยมีปีดามจังหวะบ่าตามเพื่อนเล่นมาได้ของกับบ้านได้ปันต้าเอาไว้ได้จะจองบ้านจองบล็อกยมยมอ้อคนนี้บ้านปีมอสทำได้มวยกันปีวิตายเนี่ยหล่อเจียงมวยแข็งเจียงให้จ้าสู้ตามตรองมีเล่นตะคอกนี่อ๋อที่แต่ใจต้องคือตรึกนี่มั้งไงนี่บ้างโอ้ยใจใจใจกันไหลคืนเลยใจกันไหลเนี่ยเลยเนี่ยโอ้โหแล้วกระดาษไปแซ่บบอลลูกท่ามวยเตี้ยจ้าในการก่อสังกัดลูกสะพานเล็กการก่อสังกัดแบบมุนยังสู้ลูกท่าลูกท่าชลายบานแต่แบบมัดปีมัดเลยจะให้ได้มันผมได้กีตาร์กดสลังกีตาร์กดสลังกีตาร์เชียงเอาต่อไปแบบนี้บานเอากีตาร์กดบานอย่างกระบอกสบายจริงแบบมุนว่าไรเซ็งนักไรเซ็งนักอ๋อนักกีตาร์เป่งจ้าว่าเอาคนอะไรเงี้ยมาวอลลิสเนสไปทำจินเนชัมเรียงสำหรับดนตรีร็อกลูกบอยมีการหาเรียนแบบนั้นผู้ท้าการเชียงจมเรียงแบบร็อกไม่ถือการเปล่าสมเลงปุ๊บบาดสมเลงวิบเรชั่นช่วยเช่นพิคังขนมอากาวิธีสร้างการหาเรียนนั้นลูกบ้านหาเรียนพินาได้หรือก็ลูกเรียนตามยูทูบเรียนตามครูบาอาจารย์อะไรอันนี้บรรยายแต่ท้าคือเชียร์การสไลน์ปีกำนาสไลน์ปีกำนาสไลด์ปีกำนัดให้คัดคอมผังเห็นตามยูทูบตามโมเดลคืนเกย์ทัวร์คือจังทัวร์ตามเกย์พวกอาจารย์อ้อยยังทัวร์ตึกโก้ทัวร์มาคือเชียร์จังหวะร็อกคือทัวร์มาพวกเชียร์จังหวะร็อกมวยมือตัววิ่งใหญ่ใหญ่มันติดใบใหญ่ใหญ่สะบกแขวแต่ในครั้งอัตนัยบอกจังหวะร็อกนั่นคือวิดีโอเจอร์ไอจังพิชเชนยามปีกาอบรมยามปีฮังซายามปีหึงจังแต่จังหวะนี้คือวิจิจำไหนมวยในดนตรีได้เป็นบรรดารุกเรียนแขววิเรียนใหญ่ใหญ่แต่วิ่งกับเมียนไปโดนในครั้งขนมบ้านแบบนั้นได้สลายไปวิ่งเป็นปลึงบอกวิ่งแต่มาลองบ้านในท่าวิ่งเป็นบังกอบแต่ลอยคำสานนะบ้านเอาคนชาติเงียบมาประเทศกรมติสมาชิกกรมระบบจึงคือใช้เชียงแต่มาเนี่ยที่ดีกว่าอาชีพบ้านต่างออกเดียบสมาชิกย่อมอาชีพบ้านปีเนี่ยในนักเรียนมาเนี่ยเทียบบ้านเดินมาเนี่ยเทียบโอ้เชียงบ้านได้บ้านแค่ปีนั้นก่อนอาชีพ
บันโตบ่าบ่าอาจบันโตบ้านบ่าตามปัตย์ยมตายแต่แบบดอกกรมยมได้นั่งท่าการเฉียงยังเถื่อเธอไม่เอาดาวอารมณ์คลังบ่าดาวอารมณ์คลังนะมันโจมโดยกิตนาบ่าออกคนนะและขณะพิเศษเราบอกกรมดนตรีรักมวยเตี้ยตามในชมดังคือตามธรรมดาไปแต่ยังเชิงเตยสมได้มาดองมาดองยังอดาจะมาได้ไหมเนี่ยตกดินหรือก็ได้ทราบมูลให้ได้ไหนจ้ะตามปัตย์เหมือนท่ามันอาจจะมาเนี่ยบ่สนเด็กกรมเกณฑ์ในยมจะก็จะได้บรรทัดบางยังเถื่อการเล่นจมูกกีตาร์จังยังเถื่อการเล่นทอลเบียเวทเวอร์ไอเบียมินกำลังรู้ระเบิดเชียงจ้าแต่ยังแต่ปลาอารมณ์ขนมกาดังมีอัดก้าวหรือก็อย่างนั้นพี่ผัวตามธรรมดายมสังเกตเมื่อจิตรานเบียให้นักขนมกาที่บางยังทอลแต่มาดองกายวิกากรุบกรุบสมาชิกกรมแต่งอ่ะสับแต่รู้ระเบิดตามแต่ยังการเล่นจมูกในอุปกรณ์เพลงระบายยังตามเปิดยมใหญ่ถวางสมบัติกรมยมก็มันท่าเลียนล้ออัดก็ชอบนานาไปได้เลียนไลได้ปัตย์แต่ไปทัวร์สตูดิโอรีคอร์ดสตูดิโอคือยังตายแต่ทัวร์อัดก็ชอบปัตย์การเลียนไลมันทักกรมนะเบียบปะบ้าเลือกเลยแต่กรมบ่อาแกงมองสมบัยแต่ไทยสมบัยไอ้ก็เลียนมาวินเออจมเล็กพักได้ปัตย์อาตปะบ้านั่งไงแต่ยังกลัวแต่ทัวร์เบียปวดอันนั้นเบียจีจมเลียนบ่ยืนจ้าจ้าจ้าบ่เอาคนชราเนอะตุ้ดตุ้ดสิจุนบานเนอะสดับเนอะการท้าทิบายเนอะในยัยบานท่าเนื้อมีสนุจิชรันได้ลงในนิ่งกันยาหนึ่งอาจจะสู้มาการกำจีรบอยึงเตรียมที่การบ่มพลื้อระบบกรมดนตรีได้กุมพงตุลุบาลในการจับอารมณ์คลังปิตุสนิกชนชิบแท้คือมันอยู่ไว้แต่ขนมหนึ่งกราบเตนุบาดคือการ์ตูนอิโมแต่เนื้อแวะกร้าวลงในนิ่งกันยาหนึ่งบัตรดับบอทจำเรียงกันแต่ปีรุ่งเชียงนี้รวมช่วยชัดเชียงนี้เราหดเราตัวปีบอทมีอัตนาญาณรวมจำตุสนาถึงออกนี้อันยันสำหรับบันทึกสัมยมชื่อเนี่ยยืนชื่อเนี่ยเนี่ยนา